สวัสดีค่ะ สวัสดีพี่น้องเบิดสู่ผู้สู่คน มาพ้อกันอีกแล้วนะคะ ในช่องแม่โรสพาแซ่บคือเก่าค่ะพี่น้อง มื้อนี้โรสสิพาพี่น้องมากินก้อยค่ะพี่น้อง ก้อยขมๆ นะคะเนาะ ผักแกล้มก็สิมีผักแพวค่ะ กะหล่ำค่ะ แตง แล้วก็ถั่วสลัดนำค่ะ แล้วก็สิมีต้มเล้งนำค่ะพี่น้อง ต้มเล้งถ้วยบักใหญ่หนึ่งค่ะพี่น้อง ล้นถาดค่ะ ขออนุญาตวางข้างๆ เนาะค่ะเนาะ มาเด้อค่ะเด้อ เอฟซี สู่ผู้สู่คน จากทางฝั่งไทยฝั่งลาว แล้วก็จากทางต่างประเทศค่ะ กินก้อยขมๆ นำกันค่ะพี่น้อง อยากค่ะพี่น้อง บ่ได้กินโดนแล้วตั้งแต่โควิดเนี่ย ขอแน่เนาะค่ะเนาะ มาค่ะ คำแรกแหกมานค่ะพี่น้อง ขออนุญาตผู้เพิ่นบ่กินเนื้อแล้วก็บ่กินดิบเด้อค่ะเด้อ ก้อยขมใส่เพี้ยมันเลยสิเป็นสีจั่งซี้เด้อค่ะ สีบ่เป็นตากินแต่ว่าแซ่บ เล้งค่ะพี่น้อง โหระพากับผักหนอกพี่น้อง ใบบัวบกน่ะเนาะค่ะ เอิ้นง่ายๆ ใบบัวบก บ้านเฮา บ้านเฮาเอิ้นผักหนอก เล้งพี่น้อง เปื่อยครับ มันมีต้มขมค่ะ เลยเอาเล้งมาแทน ได้คือกันเนาะค่ะเนาะ ต้องมีต้มเปื่อยๆ ขมๆ เนาะพี่น้อง มันค่อยเข้ากัน ต้มเล้งก็ได้คือกันค่ะ แซ่บพี่น้อง แซ่บพี่น้อง มื้อนี้ก็สิลาพี่น้องเบิดสู่ผู้สู่คนไปก่อนเด้อค่ะ ขอบคุณหลายๆ เด้อค่ะ ที่เข้ามาติดตามรับชมช่องแม่โรสพาแซ่บค่ะ ถ้าหากโรสกินบ่สุภาพหรือว่าผิดพลาดตรงใดก็ต้องขอโทษขออภัยพี่น้องเบิดสู่ผู้สู่คนไว้เลยเด้อค่ะเด้อ ถ้ามักคลิปนี้ก็กดไลค์กดแชร์ให้แน่เด้อค่ะ เพื่อเป็นกำลังใจในการสร้างคลิปใหม่ต่อไปค่ะ สำหรับมื้อนี้สวัสดีค่ะ